హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు గోల్డ్ అండ్ ఫుడ్. ఈరోజు వీడియోలో సొరకాయ పెరుగు కూరను ఎలా తయారు చేసుకోవాలో ఈ వీడియోలో మీకు చూపిస్తాను. ఫ్రెండ్స్, ఈ కూరకు కావాల్సిన పదార్థాలను ఇప్పుడు చూద్దాం. పెరుగు 2 కప్పులు, 1 కప్పు సన్నగా కట్ చేసుకున్న సొరకాయ, 2 ఉల్లిపాయలు, అలానే 2 నుంచి 3 పచ్చిమిరపకాయలు, 1 స్పూన్ మినపగుళ్ళు, 1 స్పూన్ జీలకర్ర, 1/2 స్పూన్ జీలకర్ర పొడి, టేస్ట్కు సరిపడా ఉప్పు, అలానే కొంచెం పసుపు, 1 స్పూన్ ఆవాలు. అంతే ఫ్రెండ్స్. ఈ సొరకాయ పెరుగు కర్రీని ఎలా ప్రిపేర్ చేసుకోవాలో ఇప్పుడు చూద్దాం. ఫ్రెండ్స్, ముందుగా 2 కప్పుల పెరుగుని ఇలా చిక్కటి మజ్జిగలా చేసుకోవాలి. ఆ తర్వాత చిటికెడు పసుపును కూడా వేసి కలుపుకోవాలి. ఇప్పుడు 1/2 స్పూన్ జీలకర్ర పొడిని కూడా వేసి కలుపుకోవాలి. ఫ్రెండ్స్, ఇలా కలుపుకున్న పెరుగుని 5 నిమిషాల పాటు పక్కన ఉంచుకోవాలి. ఫ్రెండ్స్, ముందుగా కట్ చేసి ఉంచుకున్న సొరకాయ ముక్కలను వేసి అందులో తగినంత నీళ్లు పోసి ఉడికించుకోవాలి. ఈ సొరకాయ ముక్కలు పూర్తిగా ఉడకటానికి సుమారు 20 నిమిషాలు పడుతుంది. ఫ్రెండ్స్, మంటను లో ఫ్లేమ్లో పెట్టి ఈ సొరకాయ ముక్కలను ఉడికించుకోవాలి. ఫ్రెండ్స్, ముందుగా మనం సొరకాయ ముక్కలను ఉడికించుకున్నాము కదా, ఆ ఉడికించిన సొరకాయ ముక్కలకు తాలింపు వేసుకొని తాలింపు వేసిన సొరకాయ ముక్కలను ముందుగా మనం రెడీ చేసి ఉంచుకున్న పెరుగు మిశ్రమంలోకి కలుపుకోవాలి. అంతే ఫ్రెండ్స్, ఎంతో రుచికరమైన సొరకాయ పెరుగు కూర రెడీ. ఫ్రెండ్స్, మీరు కూడా ఈ రెసిపీని ట్రై చేసి ఎలా కుదిరిందో కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అలాగే ఈ వీడియో నచ్చితే లైక్ చేసి షేర్ చేయండి. గోల్డ్ అండ్ ఫుడ్ ఛానల్ను సబ్స్క్రైబ్ చేసుకోవటం మర్చిపోవద్దు. పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయడం ద్వారా నా వీడియో నోటిఫికేషన్స్ ఎప్పటికప్పుడు మీకు అందుతాయి. మరో మంచి రెసిపీతో మీ ముందుకు వస్తాను. థ్యాంక్ యూ ఫర్ వాచింగ్. హ్యావ్ ఎ నైస్ డే.